주베룩은 고분자 PLA와 인체 피부 조직에 존재하는 히알루론산 성분을 결합시킨 자가 조직 재생 콜라겐 부스터입니다. 필러는 피부에 주입된 후 바로 볼륨 효과가 나타나는데요. 주베룩 같은 경우에는 본인의 콜라겐 생성을 촉진해서 자연스러운 볼륨을 만들어주기 때문에 굉장히 자연스럽지만 대신 시간이 좀 걸립니다. 보통은 시술하고 한 2주에서 4주 정도 후에 효과가 나타나고요. 피부 탄력, 잔주름, 피부결 개선에 효과가 있습니다.